హలో అండి, నేను డాక్టర్ హర్షవర్ధన్ వర్మ, కన్సల్టెంట్ పల్మనాలజిస్ట్, అశ్విన్స్ హాస్పిటల్, హైదరాబాద్. ఈరోజు నేను మీకు వివరణ ఇద్దాం అనుకున్న టాపిక్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా, అంటే ఓఎస్ఏ అంటాను. ఇది ఇంకా చెప్పాలంటే గురక వలన నిద్రలో వచ్చే ఇబ్బంది. సో అసలు ఈ గురకలో ఏమవుద్ది? చాలామంది గురక పట్టడం అదృష్టం అనుకుంటాను, బట్ యాక్చువల్లీ గురక ఉన్న వాళ్ళలో వీళ్ళకి సరిగ్గా నిద్ర పట్టదనమాట. సో ఈ గురకలో ఏమవుతుందంటే నార్మల్గా మనం స్పృహలో ఉన్నప్పుడు ఈ ఎయిర్వేస్ని చూస్తే కనుక అప్పర్ ఎయిర్వేస్ అని, లోవర్ ఎయిర్వేస్ అని అంటాం అనమాట. సో అప్పర్ ఎయిర్వేస్ అంటే మౌత్ నుంచి ఒక లెవెల్ వరకు అప్పర్ ఎయిర్వేస్ అంటాం. సో అప్పర్ ఎయిర్వేస్ చుట్టూ ఉండే మజిల్స్ అంటే ఫారింజియల్ మజిల్స్ యొక్క టోన్ స్పృహలో ఉన్నప్పుడు ఒకలాగా, స్పృహలో లేనప్పుడు దాని టోన్ తగ్గుతుంది అనమాట. సో ఆ మజిల్స్ టోన్ తగ్గడం వలన ఆ గొట్టం ఏదైతే ఉందో, అంటే అప్పర్ ఎయిర్వే ఏదైతే ఉందో అది మూసుకోవడానికి ఛాన్సెస్ ఎక్కువ అండి. సో నిద్రలో వెళ్ళి కొద్దీ ఆ టోన్ తగ్గిపోవడం వలన పూర్తిగా మూసుకుపోవడం లేకపోతే పార్షియల్గా మూసుకుపోవడం అనేది జరుగుతుంది అనమాట. సో దీని వలన మనిషి తీసుకునే ఆక్సిజన్ లెవెల్స్ ఒక్కొక్కసారి పూర్తిగా ఆగిపోవడం, ఒక్కొక్కసారి పూర్తిగా తగ్గిపోవడం అనేది జరుగుతుంది అనమాట. సో ఎప్పుడైతే ఇది పూర్తిగా మూసుకుపోతుందో దాన్ని యాప్నియా అని, పార్షియల్గా మూసుకోవడాన్ని హైపాప్నియా అని అంటామన్నమాట. సో ఈ పూర్తిగా మూసుకోవడం, పూర్తిగా మూసుకోకపోవడం వలన ఆక్సిజన్ సరిగ్గా వెళ్ళకపోవడం వలన బ్రెయిన్ టిష్యూకి ఆక్సిజన్ వెళ్ళక మనిషి నిద్రలోకి వెళ్తున్న మనిషి ఉలిక్కిపడి లేస్తాడనమాట. సో ఇది నిద్రలో కొన్ని వందల సార్లు జరగడం వలన ఈ ఫలానా ఇబ్బందితో బాధపడుతున్న మనుషుల్లో నిద్ర సరిగ్గా పట్టదనమాట. అంటే 10 minutes 20 minutes అలా నిద్ర పట్టడం, మళ్ళీ ఇబ్బందితో లెగవడం అనేది జరుగుతుంది అనమాట. సో ఇది నిద్రలో చాలాసార్లు జరగడం వలన ఈ ఫ్రాగ్మెంటెడ్ స్లీప్ వలన ఓవరాల్గా వాళ్ళకి హెల్త్ మీద బర్డెన్ పడుతుంది అన్నమాట. ఎలా అంటే హార్ట్ హెల్త్ మీద, మానసిక స్థితి మీద, అంతేకాదండి వీళ్ళు ఈ ఓఎస్ఏతో బాధపడుతున్న వాళ్ళకి డ్రైవింగ్ ఇష్యూస్ వస్తాయన్నమాట. చాలామంది యాక్సిడెంట్స్ చేసే అవకాశం ఉందన్నమాట. అదే కాదండి వీళ్ళు ప్రాపర్ హెల్దీ క్వాలిటీ ఆఫ్ లైఫ్ సరిగ్గా మెయింటైన్ చేయరు అనమాట. సో ఈ ఓఎస్ఏ ఎవరెవరిలో చూస్తూ అంటే ఇది ఎక్కువగా మనం మగవాళ్ళలో చూస్తాం. 50 వయసు పైబడిన వాళ్ళలో ఎక్కువగా ఉంటుంది అనమాట. సో ఎందుకు మగవాళ్ళలో ఎక్కువ చూస్తామంటే ఫ్యాట్ అంటే కొవ్వు డిస్ట్రిబ్యూషన్ అనేది మగవాళ్ళలో చూస్తే అప్పర్ బాడీ ఫ్యాట్ ఎక్కువ అనమాట, ఆడవాళ్ళలో చూస్తే లోవర్ బాడీ ఫ్యాట్ ఎక్కువ అనమాట. సో అందుగురించి మగజాతిలో మనం ఎక్కువగా ఈ ప్రాబ్లమ్ని అబ్జర్వ్ చేస్తాం అనమాట. సో అసలు ఈ ఓఎస్ఏకి గల రిస్క్ ఫ్యాక్టర్స్ ఏంటి, ఎవరెవరిలో ఎక్కువగా మనం అబ్జర్వ్ చేస్తామంటే స్మోకర్స్, ఆల్కహాల్ తీసుకునే వాళ్ళలో ఇంకొంచెం ఎక్కువ ఉంటుంది అనమాట అండి ఈ ఓఎస్ఏ వచ్చే రిస్క్ ఫ్యాక్టర్. ఇదే కాకుండా ఒబిసిటీతో బాధపడుతున్న వాళ్ళు, ప్లస్ ఇందాక అనుకున్నట్టు మగజాతి ఈ ఫ్యాట్ డిస్ట్రిబ్యూషన్ వలన, అదే కాకుండా ఈ నోజ్లో గ్లాండ్స్ అంటే పాలిప్స్ రావడం వలన, లేకపోతే గొంతుకులో టాన్సిల్స్ రావడం వలన, ఈ అబ్స్ట్రక్షన్ వలన వీళ్ళల్లో ఇంకొంచెం రిస్క్ ఫ్యాక్టర్స్ ఎక్కువ ఉంటాయి అన్నమాట. చాలామంది పుట్టుకతో కూడా ఈ దవడ బోన్ అంటే మ్యాండిబుల్ అంటాం అనమాట, అది ఏమైనా డిఫెక్ట్ ఉన్నా, లేకపోతే కొంతమందిలో నాలిక చాలా మందంగా ఉంటుంది అనమాట. సో వాళ్ళల్లో కూడా కామన్గా ఈ ఓఎస్ఏ అనేది అబ్జర్వ్ చేస్తాం అనమాట. సో ఓఎస్ఏలో ఉండే సిమ్టమ్స్, లక్షణాలు ఏవేవి ఉంటాయంటే వీళ్ళల్లో బాగా గట్టిగా గురక పెట్టడం, ప్లస్ రాత్రులప్పుడు ఉలిక్కిపడి లెగవడం, అప్పుడప్పుడు గాలి అందక లెగిసి కూర్చోవడం, అటు ఇటు ఎక్కువ కదలడం, నోరు పొడారిపోయినట్టు చెప్పడం, అంతేకాదని పొద్దున్న లేచిన వెంటనే ఫ్రెష్గా పట్టలేదు స్లీప్ అని చెప్పడం, పొద్దున్న లేచిన వెంటనే హెడేక్తో లెగవడం అనేవి కామన్గా చూస్తాం అనమాట. ప్లస్ వీళ్ళల్లో ఈ నిద్ర సరిగ్గా పట్టకపోవడం వలన మూడ్ డిస్టర్బెన్సెస్ ఎక్కువ ఉంటాయి అనమాట. అంటే చిన్న చిన్న వాటికి కోప్పడడం, కారు ఎక్కిన వెంటనే పడుకోవడం, 24 hours చూస్తే రాత్రులు సరిగ్గా పడుకోకపోవడం వలన వీళ్ళు పొద్దున్నలు ఎక్కువ పడుకుంటూ ఉంటారనమాట. సో కారు ఎక్కిన వెంటనే పడుకోవడం, చుట్టాలు ఎవరిని ఇంటికి వస్తే టీవీ చూస్తూ పడుకోవడం, కానీ సోఫాలో కూర్చుంటే వెంటనే ఒక కులుక్పాట్లాగా వేస్తారనమాట. సో అది కామన్గా ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా పేషెంట్స్లో
అబ్జర్వ్ చేస్తాం అనమాట. సో అసలు ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా పేషెంట్స్ని ఎలా ఎలా డయాగ్నోస్ చేస్తాం? సో పేషెంట్ హాస్పిటల్కి వచ్చినప్పుడు వాళ్ళు చెప్పే లక్షణాలతో పాటు ఫిజికల్గా ఎగ్జామిన్ చేసి వాళ్ళ అప్పర్ ఎయిర్వేస్ అంటే ఈ థ్రోట్లో అయినా గ్లాండ్స్ ఉన్నాయా, నోజ్లో అయినా గ్లాండ్స్ ఉన్నాయా, ఇవన్నీ చూసి క్వశ్చనైర్స్ అని ఉంటాయండి. బర్లిన్ క్వశ్చనైర్ అని, స్టాప్ బ్యాంక్ క్వశ్చనైర్స్ అని. ఆ క్వశ్చనైర్స్లో మేము అడిగే ప్రశ్నలకి వాళ్ళు చెప్పే లక్షణాలకి బట్టి ఒక స్కోరింగ్ సిస్టమ్ కింద ఫామ్ చేసి ఆ స్కోర్ కనుక సిగ్నిఫికెంట్గా ఉంటే వాళ్ళల్లో ఫర్దర్ టెస్ట్ అంటే నెక్స్ట్ లెవెల్ ఆఫ్ టెస్ట్ చేసి ధృవీకరిస్తాం అనమాట. సో ఏ టెస్ట్ ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాకి కన్ఫర్మేటివ్ అంటే కనుక పిఎస్జి అంటాం అనమాట. అంటే పాలీసోమ్నోగ్రఫీ. ఈ పాలీసోమ్నోగ్రఫీ ఆర్ స్లీప్ స్టడీని 3 లెవెల్స్ ఉంటాయన్నమాట. లెవెల్ 1 అంటే ఇది హాస్పిటల్స్లో స్పెసిఫిక్గా స్లీప్ ల్యాబ్ ఉండి, వీడియో మానిటరింగ్ ఉండి, డివైస్ ఉండి, చాలా మానిటర్స్ ఉంటాయన్నమాట అండి. సెన్సార్స్ పెట్టి మానిటరింగ్ చేస్తాం. సో నైట్ 8 o'clock స్టార్ట్ చేస్తే మార్నింగ్ 8 o'clock వరకు మీ స్లీప్ని రికార్డ్ చేస్తుంది అనమాట. ప్లస్ వీడియో సర్వేలెన్స్ కూడా ఉంటుంది అనమాట. ఇది లెవెల్ 1 స్లీప్ స్టడీ. ఇదే కన్ఫర్మేటివ్ స్టడీ అండి. నెక్స్ట్ లెవెల్ 2 అంటే హాస్పిటల్కే కాకుండా ఇంటికి వెళ్ళి ఫెసిలిటీ కూడా ఉందని దాన్ని హోమ్ స్లీప్ స్టడీ అంటాం అనమాట అండి. సో దాని లెవెల్ 2. ఇంకోటి లెవెల్ 3 ఏమో పోర్టబుల్ మానిటరింగ్ ఉంటుందండి. జస్ట్ ఫింగర్కి పెడతాం అనమాట అండి. మీ స్లీప్ క్వాలిటీని దాని ద్వారా అబ్జర్వ్ చేస్తాం. సో ఈ లెవెల్ 1 స్లీప్ స్టడీలో కనుక మనం ఈ ఇందాక చెప్పినట్టు యాప్నియా, హైపాప్నియా అనే ఇండెక్స్ని మెజర్ చేస్తాం అనమాట అండి. సో యూజువల్గా ఇండెక్స్ని మనం మైల్డ్గా, మోడరేట్గా, సివియర్గా డివైడ్ చేస్తాం అనమాట అండి. సో ఈ మైల్డ్, మోడరేట్ ఉన్న వాళ్ళల్లో యూజువల్గా డాక్టర్స్ అడ్వైస్ చేసేది లైఫ్ స్టైల్ చేంజెస్ అనమాట అండి. అంటే వెయిట్ లాస్, నెక్స్ట్ ఎక్సర్సైజెస్ అనేవి చేయగలిగితే, ఈ బాడీ ఫ్యాట్ అనేది తగ్గించుకోగలిగితే ఈ మైల్డ్ సిమ్టమ్స్, మోడరేట్ సిమ్టమ్స్ ఉన్న పేషెంట్స్లో ఈ స్నోరింగ్ ఇష్యూస్, ఓఎస్ఏ సిమ్టమ్స్ అనేవి తగ్గుతాయి అన్నమాట. బట్ ఎవరికైతే ఈ కొంచెం మోడరేట్, సివియర్ ఉందో వాళ్ళల్లో గనక మనం ఫర్దర్ ట్రీట్మెంట్ మొడాలిటీస్కి వెళ్ళాలన్నమాట. సో ఫర్దర్ ట్రీట్మెంట్ మొడాలిటీస్ ఏవేంటి అంటే అపార్ట్ ఫ్రమ్ లైఫ్ స్టైల్ చేంజెస్, ఒకటి పొజిషనల్ థెరపీ అండి. సో పడుకున్నప్పుడు రైట్ సైడ్ కానీ లెఫ్ట్ సైడ్ కానీ పక్కకు తిరిగి పడుకోమని చెప్తాం అనమాట. దాని మూలాన అప్పర్ ఎయిర్వే క్లోజ్ అవ్వడానికి ఛాన్సెస్ తక్కువ. అదే కాకుండా కొంచెం పిల్లో హైట్ ఎక్కువ పెట్టుకోమని చెప్తాం అనమాట. సో దాని మూలాన కూడా అబ్స్ట్రక్షన్కి ఛాన్సెస్ తక్కువ. సో ఇదే కాకుండా ఒకవేళ ఈ పేషెంట్స్లో సిగ్నిఫికెంట్గా ఉంటే కనుక పాజిటివ్ ఎయిర్వే ప్రెషర్ థెరపీ అంటాం అనమాట. ఇందులోనే 2 డివైజెస్ ఉంటాయండి. ఒకటి సిప్యాప్ అని, ఇంకోటి బైప్యాప్ అని. సో ఈ డివైజెస్ మీరు చాలామంది ఇంట్లో చూసుంటారండి. ఒక చిన్న డివైస్, బెడ్ సైడ్ డివైస్ ఉంటుంది. దాంతోపాటు ఒక పిల్లో మాస్క్స్ లాంటిది వస్తాయన్నమాట అండి. సో నేజల్ పిల్లోస్ అని, అంటే డైరెక్ట్గా ముక్కులోకి వెళ్ళిపోయే మాస్క్లు కానీ, నోటి దగ్గర పెట్టుకొని మాస్క్ కానీ ఉండడం వలన ఈ మెషిన్ ఏం చేస్తుందంటే అండి, సో పాజిటివ్ ప్రెషర్ని ఫోర్స్గా అందించడం వలన ఎయిర్వే క్లోజర్ అనేది జరగదన్నమాట. సో ఎవరికైతే స్మోకింగ్ ఇష్యూస్ ఉండి కొంచెం కార్బన్ డైఆక్సైడ్ రిటెన్షన్ ప్రాబ్లం ఉంటుందో వాళ్ళలో బైప్యాప్ మెషిన్ అని, లేకపోతే యూజువల్గా సిప్యాప్ మెషిన్స్ యూజువల్గా మనం ప్రిస్క్రైబ్ చేస్తాం అనమాట. ఇది యూజువల్గా లైఫ్ లాంగ్ వాడాల్సి వస్తుంది. సో ఇది పాజిటివ్ ఎయిర్వే ప్రెషర్ థెరపీ అండి. ఇదే కాకుండా నెక్స్ట్ మనం వీళ్ళలో అడ్వైస్ చేసేది మ్యాండిబులర్ అసిస్ట్ డివైజెస్ అని. సో ఈ దవడ బోన్ ఇష్యూస్ వలన ఉండే పేషెంట్స్కి, ప్లస్ ఎవరైతే ఈ సిప్యాప్, బైప్యాప్ వాడరో ఈ అసిస్ట్ డివైస్ వాడడం వలన మనం కొంచెం అబ్స్ట్రక్షన్ని తగ్గించగలం అనమాట. సో వీటితో కూడా తగ్గకపోతే అప్పుడు ఈఎన్టీ సర్జన్స్ హెల్ప్ తీసుకొని మనం నేజల్ సర్జరీస్ కానీ, ఓరల్ సర్జరీస్ కానీ చేయించుకొని అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాని కంట్రోల్ చేయొచ్చు అనమాట. సో ఎందుకు ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఇంత డేంజరస్ అంటే కనుక చెప్పాలనుకుంటే కనుక, ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాలో మెయిన్గా ఈ ఆక్సిజన్ సరిగ్గా అందకపోవడం వలన బ్లడ్ థిక్ అయ్యే ఛాన్స్ ఉందన్నమాట. సో ఈ బ్లడ్ థిక్ అవ్వడం వలన లంగ్స్లో బ్లడ్ క్లాట్స్ ఫామ్ అవ్వడం, బ్రెయిన్లో బ్లడ్ క్లాట్స్ ఫామ్ అవ్వడం, హార్ట్ సర్క్యులేషన్లో బ్లడ్ క్లాట్స్ ఫామ్ అవ్వడం వలన
దీని వలన స్ట్రోక్ వచ్చే ఛాన్స్ కానీ, హార్ట్ అటాక్స్ వచ్చే ఛాన్స్ కానీ, ప్లస్ సరిగ్గా నిద్ర లేకపోవడం వలన దీంతో సఫర్ అయ్యే వాళ్ళు డిప్రెషన్లోకి వెళ్ళడానికి కూడా ఛాన్సెస్ ఉన్నాయన్నమాట. సో అందుగురించే ఈ ఓఎస్ఏ అనేది చాలా ఇంపార్టెంట్ డిజీజ్, చాలా సైలెంట్ డిజీజ్ అనమాట. ఈ వీడియో చూసి నేను చెప్పిన లక్షణాలతో బాధపడే వాళ్ళు ఎవరినన్నా ఉంటే ఇమీడియట్గా ఎవాల్యుయేషన్కి దగ్గరున్న హాస్పిటల్లో పల్మనాలజిస్ట్కి కానీ ఈఎన్టీ స్పెషలిస్ట్కి కానీ చూపించి దీనికి సరైన ట్రీట్మెంట్ తీసుకుంటే కనుక మనం వాళ్ళకి అవేర్నెస్ క్రియేట్ చేయడం వలన ఈ ఇష్యూని మనం కంట్రోల్ చేయగలం అన్నమాట. థ్యాంక్ యూ.